기분 좋은 변화 품격 있는 강남 NEWS 오늘 오전 서해남부와 남해서부, 제주도 남쪽 먼바다, 그리고 남해동부에는 비가 내리겠습니다. 물결은 제주도 남쪽 먼바다에서 11m까지 일 것으로 보여 각별한 주의가 필요하겠습니다. 오늘 오후에는 전해상으로 비가 확대되겠습니다. 바다의 물결은 제주도 남쪽 먼바다에서 9m까지 일겠습니다. 내일 오전 서해상은 그치겠습니다. 물결은 8m까지 일겠습니다. 내일 오후 동해 남부해상에만 비가 내리겠는데요. 물결은 최고 5m까지 일겠습니다. 다음은 제주도 앞바다에 내십니다. 오늘 오전 제주도 앞바다는 흐리고 비가 내리겠습니다. 물결은 4에서 7m로 일겠습니다. 오후에도 비가 내리겠는데요. 물결은 5에서 8m로 일겠습니다. 내일 오전 제주도 앞바다는 한때 비가 내리겠습니다. 바다의 물결은 3에서 7m로 일겠습니다. 내일 오후에는 구름만 조금 끼겠습니다. 물결은 2에서 4m로 일겠습니다. 제주도 해상의 11예보입니다. 장마전선의 영향으로 13일과 14일에 비가 오겠습니다. 물결은 1에서 3m로 일겠습니다. 해상 날씨였습니다. 남편진은 spot. 14일에 비가 내리겠는데요. 자막 제공자